오늘 이렇게 대법 선고가 나고 난 후에 좀 마음이 어떠신지 밝혀주시면 감사할 것 같고, 또 추가로 그 피해자분들 다른 분들도 고소를 좀 진행하고 계신다고 했는데 그 다른 피해자분들한테는 좀 그 전해주고 싶은 뭐 말씀이 따로 있으실지 두 가지 여쭤볼게요. 지금 진짜 그리고 다른 피해자들. 지금 이제 진짜 드디어 다 끝나니까 네, 그동안 솔직히 제가 해야 될 일 그렇게 많지는 않아요. 교수님과 PD님이 계속 한국에서 이렇게 처리해 주시고, 저는 홍콩에서 가족과 같이 지내지만 정신적으로 많이 힘들었죠. 계속 포기하고 싶은 마음이 들었었고, 근데 이제 그때는 진짜 앞으로 어떻게 살아야 될지, 맞아, 진짜 어떻게 했는데 지금은 진짜 다 끝나니까 너무 좋아요. 그리고 다른 피해자들에게는 저도 이제 끝낼 수 있으니까 끝낼 수 있어요. 그래서 힘내라고, 이제 제 사건 끝났지만 계속 함께 할 거니까 함께 끝까지 이길 거예요 라고 하고 싶습니다. 사실 더 질문 드리겠습니다. 사실 계속 이제 당신들이 이제